హాయ్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఇలా మరొక ఈటింగ్ ఛాలెంజ్ అబ్బా. 4 మెంబర్స్ కూర్చున్నాం. ఏంటంటే అసలు అది కర్రీ కాలుతుంది, చూపిస్తా డైరెక్ట్ మీకు. మా ఫేవరెట్ ఇది చూసినారా, మా ఫేవరెట్ కర్రీ వంకాయ. రివర్స్ ఉందిరా మేడ. దీంట్లోకి జొన్న రొట్టెలుగా ఈమెగా ఒకటి, ఫ్రెండ్స్ ఇదిగో జనరేటర్లకి ఇద్దరికి ఒకటి జనరేటర్లకి వస్తుంది కదా ఫ్రెండ్స్, అదిగో గట్టు నాకు వద్దేమో. ఇద్దో తిను నైనంగా. ఫుడ్ ఛాలెంజ్ మళ్ళీ మొదలు పెట్టినాం. ఫుడ్ ఛాలెంజ్ అంటే నాకే గుద్దలం చేస్తాం సారీ అమ్మ. మా వాళ్ళకి తింటున్నాం అన్నది, ఏమైనా తప్ప అయిపోతుంది. అబ్బాయి నాలుగు తింటున్నారు. బా బాగుంది వంకాయ కూర బాగుంటుంది. వంకాయ కూర టేస్ట్ మంచిగా ఉంటుంది. ఇది కనపడదా కొంచెం కూడా? ఏ అవసరం లేదు లేట. మా ఫేవరెట్ అబ్బా వంకాయ కర్రీ. ఈరోజు చేసిన చాలా రోజులు 3 నెలలు అవుతుంది చేయక. అవు ఊర్లోంచి తినలేదా? మేము వంకాయలు వేసుకురా బా ఊరు కాంచి. ఊర్లో వాళ్ళు తింటేటులే. వారంలో కాదు 2 రోజులు. వారంలో నీకు లెక్క బాగా తెలుసు ఇక. వారంలో 2-3 రోజులు మినిమం తినటం కదా. వీడి అనమాట మా ఊళ్ళో. మరి తప్ప ఏం దొరకవు, అంత దూరం పోయి తెచ్చుకోలేము. కానీ అమ్మ ఉంటుండే కూర. దాంట్లో అల్లం పేస్టు ఇవన్నీ మసాలాలు ఏమి వేయకపోయినా కానీ మస్తు టేస్ట్ ఉంటుండే కదనే. ఊర్లో దొరకవు కదా. నేనైతే పిచ్చిదాన్ని అయిపోయినా ఆ వంకాయలకి. ఇంకా ఇంకోటి తెలుసా బా, ఈ ప్లేటు పెరుగు పచ్చడి లాంటివి కూడా పడుతుంది. నాకు తెలియకుండా రమ తెచ్చింది ఇది. నేను ఇప్పుడు చూసిన పెరుగు పచ్చడి అంటే ఆమె ఇదే ప్లేటే పడుతుంది, మనం అదే పడుతున్నాం. వాళ్ళ లెక్క సక్సెస్ కావాలా పొడి ఛాలెంజ్లో. చూసి పెట్టుకునేది అనుకునేది. నాకు తెలుసు రమని ఇవాళనే చూసిన ఉంటాను కదా. ఆమె వీడియోలు చూస్తుంటా కానీ ఎప్పుడో చూసినా కానీ ఆమె ప్లేట్ ఏంది అవన్నీ చూడాను. ఇవాళ బాగా చూసి ఇదే ప్లేటే, సేమ్ ప్లేటే. గుంతుంది అనుకున్నాను, మనకు కూడా గుంతుంది. నువ్వు ఎటు తెచ్చినావు ఏమో, తెలకుండా డబ్బులు తెచ్చినావు. నువ్వు వెల్కమన్నా. లేదు ఇప్పుడు ఛాలెంజ్ వీడియోలు బాగా చూస్తున్నారు. కాకపోతే ఏంటంటే మనం చేసేటివి వెరైటీస్ చేయాలా. ఇది నార్మలే కానీ చేద్దాం రేపు నుంచి 1/2 కిలో కానీ తెచ్చుకొని అప్పుడు పూట కట్టే తినేద్దాం వేడిది. కానీ చికెన్ కూడా దరిద్రానికి ఇప్పుడే రేట్ ఉంది. ఎప్పుడు ఉండేది కదా అంత రేటు, 150, 120, మా అంటే 160 రూపాయలు దాటేది కదా. ఇప్పుడేందో 200 దాటింది. చూద్దాం వచ్చే ఆదివారం ఏమైనా తలకాయ కూర అటు వర్కౌట్ అయితే ఒక అర్ధ కేజీ కానీ తీసుకున్నాం. చాలా బాగుంది బా. నాకు నీళ్ళే తేంగా. మీరు నా రొట్టె అయిపోయింది, మీది సగం కూడా అయినది. మీరు తినేంత వరకు ఫుడ్ ఛాలెంజ్ పెడితే వాళ్ళు నిద్రపోతారు చూస్తారు.
అన్నం పెడతా చూసుకో అన్నం తింటా అన్నం తిందామని ఇక్కడ పెట్టు తింటా ఇట్లనే నా పాడేయడం దాని మీద పడతా టేస్ట్ ఇంకేం పగవారినా కొంచెం పెట్టు నాకు తగినమైన మళ్ళా అంతా అడ్డం అవుతుంది నేను రైస్ తింటున్నా బా నా పాగానికి రొట్టె తినేసిన తీస్తున్నావు తీసేది ఏదో కంప్లీట్గా తీయచ్చు కదా తీసినాను ఏం తీసినావు నువ్వు తీసినావంటే ఇంకా అట్టనే వంకాయ కూర రొట్టెలకే బాగుంటుంది సూపర్ ఉంది. నువ్వు తినే రొట్టె మొత్తం రొట్టె తిన అన్నంలోకి అంత ఎటైనా అంత పసలేదు తినమ్మా అద్దుకుని తింటున్నాను. ఎక్కడ తింటున్నా వాడు అద్దుకునేదే కానీ వచ్చింది కానీ నువ్వు అద్దుకునేదే అంటాడు నేను ఫాస్ట్ అబ్బా తిండి నాది ఫాస్ట్ ఉంటుంది మా ఇంట్లో అందరికంటే ఫాస్ట్ అని అయితే చెప్పలేను ఇటు తింటుంది వయసు తిన్నట్టు పెరుగు పచ్చడి అంటే మా సొంత పట్టుకుంది. పెరుగు పచ్చడి అంటే నేను పెట్టినారా పెరుగు పచ్చడులు బాగా చేస్తుంది ఏడ లేదు పెరుగు పచ్చడి ఎప్పుడన్నా ఒకసారి తింటుంది నీకు వస్తా కదా పెరుగు పచ్చడి మమ్మీ వాటర్ ఉన్నా. చెయ్యి పెరుగు పచ్చడి అక్క పేరు వస్తుంది నీకు ఆ పేరు వద్దా ఏమే పాపం పెరుగు పచ్చడి అంటే భయపడుతున్నారు వచ్చిందని నాకు వచ్చదని ఏమి అంటారా పెరుగు పచ్చడి నీకు వచ్చా మనల్ని కూడా పెరుగు పచ్చడి అంటారా అయితే మరి పెరుగు పచ్చడి అక్క అని ఫేమస్ అయిపోతావు ఆమెకేం మాట్లాడడానికి వస్తుంది పాపం మాట్లాడడానికి గుర్రాదు ఇది మరి ఓవర్ మా నాకు ఆమెకు మాట్లాడడానికి గుర్రాది ఘోరంగా ఉండే వీడియో మాట్లాడుకుంటామే బాబు ఆ పేరు ఆమె చేసిందని ఆమెకి నాకు వద్దు మమ్మీ. ప్రతి దాంట్లో పెరుగు నువ్వు పచ్చడి నువ్వు అంటే ఇంకా ఎక్కువ నువ్వు ఆమెకంటే ఇష్టంగా తింటది అందుకే పెరుగు పచ్చడి అంటే అంటారు నువ్వు ఆమెకంటే నువ్వే బాగా మాడతావు తెలుసా ఆమె కూడా అంతే 5వ 6వ చదువుకుందట మళ్ళీ ఇలా తేవాలి. నేను ఇయ్యా 5 నిమిషాలకు ఒకసారి నీళ్ళు తాగురా అవి నీళ్ళు కదా చెమ్మిండా వెళ్ళా నీళ్ళు లేవు అయిపోయినాయి నీళ్ళు లేవు అయిపోయి ఆమె తాగు అది దానికి ఇస్తానులేనా నీళ్ళతో బాధ అయిందిరా నాయన అయితే మా వాడు ఇంకా నీళ్ళే తాగుతుంటాడు వీళ్ళు తినడేమో కానీ నాకైతే పెద్ద మెంటల్ వచ్చేది ఓకే బంగా వీళ్ళు తినేంత వరకు అంటే ఇంకా కాదు 20-30 నిమిషాలు అవుతుంది వీడియో కానీ మాకు అయిపోయింది వీడియో కూడా నేను క్లోజ్ చేస్తున్నా ఓకేనా ఓకే ఈ వీడియో అయితే ఇంతే ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి షేర్ చేయండి అలాగే సబ్స్క్రైబ్ చేసుకోండి బాయ్ బాయ్.